อันเจ้า เจ้าสมณพราหมณ์ตังหลาย อันเสมอด้วยทิศบนหัวหนบนนั้น และคนคฤหัสถ์ผู้มีปัญญาอันมาก ควรอุปัฏฐากตอบกูลโดยเหตุอันตังหลายห้าอัน เหตุห้าอันนั้นได้อันใดจา เมตตานะกาเยนะกัมเมนะ อันนึ่งคือว่ากายกรรม อันคฤหัสถ์ผู้มีปัญญาบังเกิดใจ๋อันประกอบโดยเมตตา อันเป๋นปุพพสาภากะก่อนและแล้ว และจึงจักกระตำดังอั้นก็ดี อธิบายมักว่าปุคคลพุทธเจ้า มักว่าฉะนี้ คนคฤหัสถ์ผู้มีปัญญามักใค่หื้อตานเข้าไปสู่พระวิหาร อันใส่ใจ๋ว่าดังนี้ กูจักได้นิมนต์เจ้าภิกขุหื้อมาฮับเอาส่วนตานในบ้านตี้นี้ว่าอั้นก็ดี อันนึ่งจักเล่า และมาถือเอาธรรมกาลกะอันทะลองน้ำแก่เจ้าภิกขุอันมาฉันข้าวในบ้านก็ดี อันนึ่งป้อยมากระตำบีบฟัน กั้นสันหลังและเยี่ยวแห่งเจ้าภิกขุตังหลาย อันเหน็ดอันเหนื่อยเมื่อยกัดก็ดี กรรมอันใดกระตำโดยต๋นมีต้นว่าดังนี้ จื้อว่ากายกรรม อันประกอบด้วยเมตตาไมตรีแก่ปุพพภาคะ อันนี้เรียกว่าคฤหัสถ์มีปัญญา อันมาอุปัฏฐากตอบกูลเจ้า เจ้าสมณพราหมณ์ตังหลายผู้มีศีลมีธรรม เหตุอันนึ่งและปัทมะก่อนและเมตเตนะวจีกัมเมนะ อันนึ่งก็คือโดยวจีกรรม อันคฤหัสถ์ผู้มีปัญญาบังเกิดโดยอันประกอบโดยเมตตา อันเป๋นบุพกาละก่อนและจึงกระตำนั้นก็ดี ภิกขุเป๋นวิญญัติอธิบายว่าพระพุทธเจ้ามักว่าดังนี้ คนคฤหัสถ์ผู้มีปัญญานั้นกั๋นว่า เจ้าภิกขุตังหลายและเข้ามาปฏิบัติปิณฑบาตมาจักเจิญพกเติญเปิ้นบ้านตังหลายว่า สูเจ้าตังหลาย จุ่งหื้อข้าวยาคูและข้าวแคบข้าวแต่นั้นเป๋นตานแก่เจ้าภิกขุตังหลายด้วยดีเต๊อะว่าอั้นก็ดี อันนึ่งเมื่อยามสดับฮับฟังธรรมเตสนา หื้อสาธุการว่าสาธุสาธุว่าอั้นก็ดี คนคฤหัสถ์ผู้มีปัญญาเตียรย่อมเจียรจาผาสลาย ซึ่งเจ้าเจ้าต๋นมีศีลโดยอันดีและกรรมอันนี้กระตำโดยปากมีต้นว่าดังนี้ จื้อว่าวจีกรรมประกอบโดยเมตตาอันเป๋นบุพกาละ อันนี้เรียกว่าคฤหัสถ์ผู้ได้อุปัฏฐากตอบกูลเจ้าเจ้าสมณพราหมณ์โดยเหตุอันถ้วนสอง และเมตเตนะมโนกัมเมนะ อันนึ่งคือว่ามโนกรรมอันเป๋นคฤหัสถ์และปัญญา ผู้มีปัญญาบังเกิดใจ๋อันประกอบด้วยเมตตาอันเป๋นบุพภาก่อนแล้วได้กระตำก็ดี คฤหัสถ์ผู้มีปัญญานั้น กั๋นหันเจ้าสโลมต๋นมีศีลมีธรรมเข้ามาสู่บ้านคะนิงใจ๋ โดยเมตตาโดยกำว่า อัมหากัง ปุรุปกะเถราวะโร อาเวรา โหนตุ ปัญญาโข ปัญญาปัจจา โหนตุติ เถรเจ้าตังหลายอันเข้ามาสู่ยังคกุลผู้ข้านี้ก็จุ่งหื้อ อย่าหื้อมีเวรอันมัน จุ่งอย่าหื้อมีเครื่องเกียดสักอันเต๊อะ กรรมอันใดได้กระตำในใจ๋ดังนี้ จื้อว่ามโนกรรมประกอบโดยเมตตาไมตรี เป๋นบุพภาคะ อันนี้เรียกว่าคฤหัสถ์ได้อุปัฏฐากตอบกูลเจ้าสโลมสมณพราหมณ์โดยเหตุอันถ้วนสาม พระรุทธา อนุวัตตา ตั๋วรัตตา รัตตายะอันนึ่ง คือว่าประตู๋เฮือนบ่หับแก่เจ้า เจ้าสรมณพราหมณ์ตังหลายผู้มีศีล มีธรรมนั้นก็ดี สัพพะตวารานิ วินิวาริตวา ปะสีวาวันตา อัตตายาเก อาคาระเก ปิติตาวะโล โล เยวะ อธิบายมักว่าดังนี้ คฤหัสถ์ผู้ใดแม่นไขประตู๋เฮือนไว้ กู้เมื่อก็ดี บ่หื้อปัจจัย บ่กระตำกุณแก่เจ้า เจ้าต๋นผู้มีศีล คฤหัสถ์ผู้นั้นเรียกว่าหับประตู๋เฮือนไว้แก่เจ้า เจ้าสมณพราหมณ์แล สัพพะตวารา ปิตาหิตวา คฤหัสถ์ผู้ใดแม่นหับประตู๋เฮือนไว้กู้เมื่อ ยังหื้อปัจจัยกระตำกุณแก่เจ้าสรมตังหลายผู้มีศีล คฤหัสถ์ผู้นั้นได้จื้อว่าไขประตู๋เฮือนไว้ แก่เจ้า เจ้าสมณพราหมณ์ตังหลาย และอิติเหตุดังอั้น ในเมื่อเจ้า เจ้าสรมผู้มีศีล มาสู่ประตู๋เฮือน คฤหัสถ์ผู้ใดก็บ่ควรกล่าวว่าบ่มีนั้นสักอัน และยังไตยธรรม อันมีควรหื้อตานแก่เจ้า เจ้าสรมผู้มีศีลต๋ามดังอั้น และมีอันนั้นเรียกว่าคฤหัสถ์ผู้มีปัญญาได้อุปัฏฐากต่อบุญคุณ เจ้าสรมณพราหมณ์ผู้มีศีล ด้วยเหตุอันถ้วนสี่ และอามิสปาทานา อปูเรตะปัตตัง ปริภุญจันติ ตัปปังกัง อามิสัง นามะ อันนึ่ง คือว่า โดยอันหื้ออามิสแก่เจ้า เจ้าสรมณพราหมณ์ตังหลายก็ดี เตี้ยงก็ดี หื้อกิลานะปัจจัย คือว่าน้ำเผิ้ง น้ำอ้อย น้ำมันงา น้ำสปีริต และน้ำเขียขิงหอม ดีปลีตังหลาย อันควรฉันเมื่อตะวันจ๊ายต่อเต้าเถิงรุ่ง อันนั้นก็ดี จื้อว่าอามิสเป๋นตานแก่เจ้าสรมณพราหมณ์ตังหลาย ผู้มีศีลนั้นดีหลี อันนี้คฤหัสถ์ผู้มีปัญญาได้ตอบคุณเจ้า เจ้าสรมผู้มีศีล โดยเหตุอันถ้วนห้า และอิหิเมหิ โข คหปติ ปุตตา ปัญจทาเนหิ กุสลปุตเตนะ อุปาริ มาติสา สมณพราหมณา มาจุปติตา ดูราลูกคหปติ ยังเจ้า เจ้าสมณพราหมณ์ตังหลาย ผู้มีศีลมีธรรม อันคฤหัสถ์อันอยู่ในฆาวาสบ่ ก็ควรอุปัฏฐากตอบคุณโดยเหตุห้าอันนี้แล สหิ โข คหปติ ปุตตา ทาเนนะ กุลบุตร อนุกัมปิติ เน พระพุทธเจ้าจักสำแดงยังเจ้า เจ้าภิกขุสรมต๋นมีศีลมีธรรม อันมีนุคุณนาแก่คนคฤหัสถ์ผู้อันอยู่ในฆาวาสนั้น โดยเหตุตังหลายหกอันนั้น ได้อันใดจา ปาปะนิวาโหติ อันนึ่ง คือว่าเจ้า เจ้าสรมสมณพราหมณ์ผู้มีศีลนั้น ห้ามคฤหัสถ์ผู้อุปัฏฐากนั้นหื้อ คืออุปาสกะอุปาสิกาตังหลายผู้นั้นหื้อเว้นจากบาปอันนั้นก็ดี มักว่าเจ้า เจ้าสมณพราหมณ์หันคฤหัสถ์อันจะกระทำบาป เป๋นต้นว่าฆ่าสัตว์ลักของแห่งผู้อื่น ก็ห้ามว่า สูจงเว้นจากบาปดีหลี จงมีศีลห้าในสันตราจุคนเต๊อะ ว่าอั้นก็เรียกว่าเจ้า เจ้าต๋นมีศีลมีนุคุณนาคฤหัสถ์ผู้อยู่ในฆาวาสโดยเหตุอันนึ่ง ปทานาก่อน และกัลยาเณ วิเนสันติ อันนึ่ง คือว่าเจ้า เจ้าสรม มาตั้งไว้ยังคฤหัสถ์ในก๋ามอันบูรและก็ดี มักว่าเจ้าเจ้าสลมมาสั่งสอนยังคนคฤหัสถ์หื้อปฏิบัติในกุศลกรรมอันกะโดยกำว่า สูจงรักษาภาวนา อย่าขาดอย่าประมาทสังสักอัน ก็หากจักป๊นจากตุ๊กข์ได้เถิงสุขในเมืองคนและเมืองฟ้า บ่อย่าจะแลว่าอั้น อันนี้ก็เรียกว่า เจ้าเจ้าสลมตนมีศีลเอ็นดูกุณาคฤหัสถ์ ผู้อยู่ในฆราวาสโดยเหตุอันถ้วนสอง และกัลยาณนาสา อันนึ่งคือว่าเจ้าสลมตนมีศีลเอ็นดูกุณาอุปาสกะอุปาสิกาโดยใจ๋ อันมีไมตรีแผ่ไปหื้อเป๋นพโยจนะโดยกำดังนี้ สัพเพสัตตาสุขิตาโหนตุ อเวราโหนตุ อัพยาปัชฌาโหนตุ สัพพะสัตว์ตังหลาย ฝูงนี้จงมีสุขทุกตั๋ว หาเวรบ่ได้ หาตุ๊กข์บ่ได้ จงจักหื้ออยู่สุขเต๊อะ อันนึ่งก็ดี ประก๋านนึ่งเจ้าสลมมาเอาศีลพระพรหมจารีผู้อื่นอันเขา พาเข้าไปสู่แห่งอุปาสกะอันเป๋นผู้อุปัฏฐากแห่งตน เปื้อหื้อจ๋ำเริญบุญมากนักดังอั้นก็ดี อันนี้เรียกว่าเจ้าเจ้าสลม ตนมีศีลเอ็นดูกุณาคฤหัสถ์ ผู้อันเป๋นอุปาสกะอุปาสิกาแห่งตนอันถ้วนสาม และสะวาสุตัง พระเวรตี้ อันนึ่งคือว่าเจ้าสลมตนมีศีลนั้นยังอุปาสกะอุปาสิกาตังหลาย หื้อได้สดับฮับฟังธรรมเตสนาอันบ่ห่อนได้ฟังนั้นก็ดี มักว่าธรรมอันใดเลิศแลสุขุมาน อันอุปาสกะอุปาสิกาแห่งตนบ่ได้ฟังมาแต่ก่อนสักเตื้อดังอั้น อาจจะเตสนาธรรมอันนั้นแก่อุปาสกะอุปาสิกาแห่งตนตังหลายจุอันดังอั้น อันนี้เรียกว่าเจ้าเจ้าสลมตนมีศีลเอ็นดูกุณาคฤหัสถ์ตังหลาย ผู้เป๋นอุปาสกะอุปาสิกา โดยเหตุอันถ้วนสี่ และสุตังปริโยตะเปตาติ อันนึ่งคือว่าเจ้าเจ้าสลมตนมีปัญญา มาจำระธรรมอุปาสิกาได้ฟังอันนั้นนั้นก็ดี มักว่าธรรมอันใด อุปาสกะอุปาสิกาได้ฟังแล้ว และมีความสงสัยในใจ๋แล้ว มากล่าวอธิบาย แห่งธรรมนั้นหื้อแจ้งใส และบรรเตาสงสัยได้ดังอั้นก็ดี อันนึ่งเล่าเจ้าเจ้าสลมอันได้มาจักจวนอุปาสกะอุปาสิกาตังหลายนั้นกระตำธรรม อันพระพุทธเจ้าเตสนานั้นก็ดี ก็ได้จื้อว่าได้กระตำธรรมอันอุปาสกะอุปาสิกาได้ฟังแล้ว อันนี้เรียกว่าเจ้าเจ้าสลม ตนมีศีลเอ็นดูกุณาคฤหัสถ์ ผู้อันเป๋นอุปาสกะอุปาสิกา โดยเหตุอันถ้วนห้าแล สกะสามกังอาจีขันตะ อันนึ่งคือว่าเจ้าสลมและเตียนย่อมจะกล่าวยังหนตางเมืองฟ้าแก่อุปาสกะอุปาสิกาตังญิงจาย ได้ไปเกิดในเมืองฟ้าดีหลี อันนี้เรียกว่าเจ้าเจ้าสลมตนมีศีลเอ็นดูกุณาคนคฤหัสถ์ ผู้อันเป๋นอุปาสกะอุปาสิกา โดยเหตุอันถ้วนหก และอิเมหิโข กหปติบุตตา ดูราลูกกหบดี เจ้าเจ้าสมณพราหมณ์ตนมีศีลมีปัญญา เอ็นดูคุณาคนผู้คฤหัสถ์ผู้มีอยู่ในฆราวาสด้วยเหตุตังหลาย เจ็ดอันนี้แล เอวะมัสสะ เอสะ สะปุริสะติสสะ ปะฏิปันโนติ เขมา อัปปะติ มะยา ดูราลูกกหปติ อันว่าเจ้าสโลมมันเสมอดังติสสะปายบน อันก๋านปลูกอยู่ในคาวาส หากกังวางไว้หื้อเกษม บ่หื้อมีพยาธิอันควรมีอันติสักอัน และมักว่าพยาธิอันใด จักมาแก่ติสสะปายบน คือว่าเจ้าสโลม พยาธิอันนั้นจักมาโดยประก๋านสันใด อันคฤหัสถ์ผู้มีปัญญานั้นกังวางไว้ บ่หื้อมีพยาธิอันควรติโดยประก๋านดังอั้นแต๊แล เจ้าสโลมมณพราหมณ์ต๋นใดปฏิบัติบ่ชอบวินัย พยาธิอันควรติว่าร้ายก็บ่ดี ก็มาเถิงแก่เจ้าสโลมผู้นั้น คนคฤหัสถ์และปฏิบัติชอบพระวินัยดังอั้น เจ้าสโลมบ่ชอบวินัยนั้น ก็เป๋นอันบ่ชอบบ่ควรแก่คฤหัสถ์ตังมวล คนคฤหัสถ์อันบ่เปิงจักอุปถากเจ้าสโลมผู้นั้น เหตุว่าเจ้าสโลมหากปฏิบัติผิดวินัย บ่หื้อคนคฤหัสถ์นั้นใจ๋ใสศรัทธา ในเมื่อเจ้าสมณพราหมณ์ปฏิบัติต๋ามวินัยดีดังดีนัก และคนคฤหัสถ์ป้อยกระตำผิดวินัย เมื่อดังอั้นพยาธิอันควรติว่าร้ายบ่ดี ก็มีแก่คนคฤหัสถ์นั้น อันบ่ชอบบ่ควรแก่เจ้าสโลม มักว่าเจ้าสมณพราหมณ์บ่หื้อลำเปิง ก็บ่ลำเปิง เอ็นดูกรุณาคนคฤหัสถ์ผู้นั้นอันร้าย บ่หื้อเจ้าสมณพราหมณ์ตังหลายกรุณาอุโภสุ ในเมื่อเจ้าสโลมก็ร้ายก็บ่ดี คนคฤหัสถ์ก็ร้ายบ่ดี ปฏิบัติผิดจากวินัยตังสองดังอั้น พยาธิอันควรติว่าร้ายบ่ดี ก็มาเถิงแก่ต้านตังสอง มักว่า กันเจ้าผิดวินัยก็ลวดบ่ใจ๋ใส่ศรัทธา ก็บ่อุปถากรักษาได้ กันว่าคนคฤหัสถ์ร้ายบ่ดี เจ้าก็บ่มีความเมตตากรุณา ในเมื่อเจ้าและคนคฤหัสถ์ปฏิบัติชอบพระวินัยกั๋นดังกั๋นดังอั้น พยาธิตังหลาย อันควรติร้ายก็บ่มีแก่ปุคคละตังสองดังอั้นแล แม่นว่าเจ้าสมณพราหมณ์ มีศีลมีธรรมตั้งอยู่ในกองพระวินัย คนคฤหัสถ์จึงได้ใจ๋ใส่ศรัทธา กันว่าคนคฤหัสถ์ปฏิบัติดี มีศีลมีธรรม ตั้งอยู่ในกำสอนดังอั้น เจ้าสโลมก็จึงจักเอ็นดูกรุณาคฤหัสถ์ผู้นั้นหื้อจ๋ำเริญบุญ ดี เจ้าต๋นดีต๋นดีอยู่ชอบกองธรรมวินัย คนคฤหัสถ์มีจิตอันผิด คนคฤหัสถ์ก็จึงใส่ใจ๋ศรัทธา กันว่าคนคฤหัสถ์ปฏิบัติดี มีศีลมีธรรม ตั้งอยู่ในกำสอนดังอั้น เจ้าสโลมจึงเอ็นดูกรุณาคฤหัสถ์ผู้นั้นหื้อจ๋ำเริญบุญ ดี เจ้าสโลมต๋นดีอยู่ชอบกองธรรมวินัย คนคฤหัสถ์มีใจ๋ผิดจากกองวินัย เฮาเปิงฮู้มาต๋ามคัมภีร์ธรรมปาฐะดังนี้ ดังได้ยินมายังมีมหาเถรเจ้าต๋นนึ่ง เมื่ออยู่ยังเรือนนางวิสาขาอุปาสิกา ในยามเมื่อเจ๊ายังกับโดย ภิกขุตังหลายต๋นนึ่ง เปื้อจักเอาเข้าเป๋นนิบาต และส่วนว่าในเฮือนนางวิสาขานั้น ข้าวยาคูอันนางแต่งไว้บ่ขาดสาย เป๋นขนาดแก่เจ้า เจ้าภิกขุตังหลาย 500 ต๋น ดิเลมา เถรเจ้า ฉันข้าวยาคูแล้วก็ไหว้ยังภิกขุต๋นหนุ่มหื้ออยู่ในเฮือนตี้นั้น มหาเถรเจ้าก็ไปสู่เฮือนหลังอื่นแล ในเมื่อขณะยามนั้น นางกุมารีผู้นั้นอันถลอกน้ำหื้อแก่เจ้าภิกขุหนุ่มต๋นนั้น นางก็หันยังเงาแห่งต๋นในน้ำ ก็แย้มใค่หัว เจ้าภิกขุหนุ่มต๋นนั้น นางกุมารีผู้นั้นใค่หัวเจ้าภิกขุต๋นนั้น ก็แย้มใค่หัว นางกุมารีหันเจ้าภิกขุหนุ่มต๋นนั้นใค่หัว นางกุมารีผู้นั้นก็ใส่ใจ๋ว่าใค่หัวต๋น นางก็ด่าเจ้าภิกขุหนุ่มต๋นนั้นว่า คนหัวปุดหัวขาดมาใค่หัวว่าอั้น เจ้าภิกขุหนุ่มต๋นนั้นก็ด่านางผู้นั้นว่า มึงหากหัวปุดหัวขาดตังป้อแม่แห่งมึง และกูก็เต้าแย้มใค่หัวบ่ได้ มึงดังลือปอยมาด่ากูว่าเป๋นคนหัวปุดหัวขาดนั้นจา นางกุมารีผู้นั้นก็ฮ้องไห้เข้าไปใก้ญาติต๋นแล้ว ก็บอกเหตุอันนั้นแก่นางวิสาขาผู้เป๋นย่าหั้นแล นางวิสาขาผู้เป๋นย่าจื้อจึ่งเข้าไปกล่าวเซิ่งเจ้าภิกขุต๋นนั้นว่าดังนี้ เจ้ากู อย่าได้เคียดเต๊อะ ลานาสาลาสะไหลเซิ่งอันดูดน้ำผม อันขูดผมโกนหัวแห่งเจ้ากูนั้นแล กล่าวด่าจากำจ๋าอันนั้น หากเป๋นดังอั้น เจ้ากูบ่ควรจะเคียดแล เจ้าภิกขุหนุ่มกล่าวเซิ่งนางวิสาขาว่า อุปาสิกา เฮาก็ฮู้สภาวะอันขูดหัวแห่งเฮาแล้ว และญิงผู้เป๋นหลานอุปาสิกามาด่าเฮาหัวปุดหัวขาดว่าอั้นควรจะหรือ นางวิสาขาก็กล่าวปริยายอันมาก ก็บ่อาจเปื้อว่าหื้อเจ้าภิกขุหนุ่มต๋นนั้นฟังกำต๋นได้ ยามนั้นมหาเถรเจ้าอันเป๋นครูแล้วก็มาจึ่งถามเซิ่งเจ้าภิกขุหนุ่มต๋นนั้นว่า ดูราอาวุโส เจ้าอย่าได้ด่าเต๊อะ ญิงผู้นั้นบ่ได้ด่าต้านดีหลี มันว่าต๋ามกองอันดี อันมีด่าเจ้าภิกขุหนุ่มกล่าวว่าอันกานั้น ด่าว่าหัวปุดหัวขาดนั้นว่าอั้นควรอันจะหรือว่าอั้น ในขณะเมื่อเจ้าภิกขุหนุ่มต๋นนั้นก็ยังพง ว่าแก่กั๋นไปมาไปตานแล้วเตื้อ พระพุทธเจ้าก็เข้ามาถามนางวิสาขา ก็บอกต๋ามมันมีจุอัน พระพุทธเจ้าก็เล็งหันสมภารอันจะเถิงโสตามัคคญาณแห่งเจ้าภิกขุหนุ่มต๋นนั้นก็บ่อาจคลาด พระพุทธเจ้าจึงคะนิงว่า ภิกขุหนุ่มต๋นนี้บ่ใค่หัวเล่น นางกุมารีผู้นั้นสักอัน เต้าแย้มใค่หัวโดยมีปีติอันจมจื้นยินดี มีเมตต๋าอันเป๋นประธานแก่นางผู้นั้น มันใส่ใจ๋ว่าใค่หัวมันก็เคียดนักแล จึงด่าต้านเปื้ออั้นแล พระพุทธเจ้าก็จึงกล่าวเซิ่งนางวิสาขาผู้เป๋นย่าว่า สาวกะแห่งกูตถาคตะต๋นนี้มีศีล มีปัญญาขูดผมทัดเล็บสิ่งเดียว และหลานญิงแห่งนางป้อยมาด่าสาวกะแห่งกูว่าหัวปุดหัวขาดว่าดังอั้น ยังควรอันจะลือ พระพุทธเจ้ากล่าวดังนี้เต้านี้แล้ว ภิกขุหนุ่มต๋นนั้นจึงใค่หัวอันยินดี เซิ่งอันฤกษ์อันจุลีไหว้พระพุทธเจ้าว่าดังนี้ ข้าแห่งพระพุทธเจ้า อันฮู้แก่เทศนาปัญหาอันแย้มใค่หัวนี้แจ้งแต่ละส่วนนั้นว่า อุปัชฌาย์แห่งข้า กับตังนางมหาอุปาสิกาบ่ฮู้โดยดีจริงแจ้ง และพระพุทธเจ้าก็ฮู้โดยพระสภาวะอันมีใจ๋ควรฮับเอาธรรมเทศนาแก่ภิกขุหนุ่มต๋นนั้น พระพุทธเจ้ากล่าวว่า ดูราภิกขุ สภาวะอันเฉพาะเซิ่งกามคุณและแย้มใค่หัวนั้น จื้อว่าเป๋นสภาวะอันถ่อย เป๋นลาภะลามกะดีหลี ปุคคละผู้มีปัญญาอันดีก็บ่แย้มใค่หัวด้วยใจ๋อันมักในกามคุณนั้นแต๊ พระพุทธเจ้ากล่าวแล้วจึงจะเทศนาตั้งไว้ยังภิกขุต๋นหนุ่มนั้นในโสตาปัตติผละ ในจาตกะอันนี้ พระพุทธเจ้าได้สำแดง เจ้าสมณะต๋นมีศีลชอบวินัยแห่งภิกขุหนุ่มต๋นนั้นบ่แย้มใค่หัวเล่นโดยเฉพาะอันเซิ่งกามคุณสักอัน ส่วนว่านางกุมารีผู้นั้นมันหากยิ้มเสี้ยนนัก มันหากได้ด่าเจ้าสลมต๋นมีศีลมีธรรมชอบวินัย มันหากกระทำผิดจากกิริ กิหิวินัยดีหลี เหตุดังอั้นคฤหัสถ์ผู้มีปัญญาอันตั้งอยู่ในฆราวาสก็บ่ควรกระทำผิดจากคฤหัสถ์วินัย อันพระพุทธเจ้าเทศนาไว้ แม่นว่าเจ้าสลมต๋นมีศีลมีปัญญาอันตั้งอยู่ในอาสนะ ศาสนาก็บ่เปิงประมาทผิดจากวินัยสักอัน กันว่าคฤหัสถ์และนักบวชตังสอง พร้อมกั๋นตั้งอยู่อันชอบวินัยดังอั้น ก็จักได้เถิงสุขชั่วนี้ชั่วหน้าบ่ขาด ตราบต๋อนเต้าเถิงยังนิพพานจะแล กล่าววรรณนาสัปปุริสะติมาติสะ พระพุทธเจ้าก็เทศนาแก่ลูกคหบดีผู้มีจื้อว่าสิงคาลา ก็แล้วบริบูรณ์โดยประก๋านเต้านี้ก่อนแล อิทมโวจะ ภะคะวา อิทัง วัตวา สุกะโต อะถะปะรัง เอตัสสะ โวจะ สัตถา ภะคะวา อันว่าพระพุทธเจ้าต๋นมีปะเกียะอันงามก็เทศนา ยังทิศะอันเสมอดังทิศะอันมีประก๋านต่างๆ สุกะโต พุทธเจ้าต๋นมีสำเนาเล่าต๋นอันงาม กันมาเทศนาธรรมแล้ว ก็ดังอั้นก็เป๋นบาลีจุติจุนิยบท บัดนี้พระพุทธเจ้าเทศนา ผูกคาถาสำแดงหัตถะอันสำเดียวนั้นเป๋นยอดธรรมเทศนาดังนี้ว่า มาตาปิตาทิสะปุพพา ทักขิณาทิสา ปุตตาปัจฉิมา ปุพพาปัสสามิ ปิมัสสา จะอุตตราทัสสี กัมมะกาลา เหถาอุทัง สมณพราหมณ์ ดูราลูกคหปติ ป้อและแม่นั้นจื้อว่าทิศะวันออก เหตุว่าป้อและแม่นั้นปุคคละผู้กระทำคุณแก่ลูกก่อน ครูบาอาจาริยะผู้สั่งสอน มนต์สอนดาราศีลสิบประก๋าน สอนธรรมนั้นจื้อว่าทิศะหนใต้ และเหตุว่าครูบาอาจาริยะนั้นควรฮับเอายังเครื่องสักการะปู๋จา แก่ลูกศิษย์ตังหลายนั้นแล ลูกและเมียนั้นจื้อว่าปัจฉิมาทิสะหนวันตก และลูกเหตุลูกและเมียนั้นย่อมเป๋นต๋ามหลัง กหปติผู้เป๋นผัว และมิตรสหายตังหลาย จื้อว่าติสสะ อุตตรา เหตุมิตรสหายตังหลายเป๋นผู้ถอยหื้อป๊นจากกังวลอันตราย ข้าญิงข้าจาย คนตาก๋านตำก๋านตังหลายนั้น จื้อว่าติสสะหนต่ำ และเหตุว่า ข้าจายและคนก๋านตำก๋านตังหลายนั้น เตียรย่อมอยู่ในตี้ใก้ตี๋นแห่งคนผู้เป๋นเจ้านั้นแล เจ้าสมณพราหมณ์ผู้มีศีลนั้น และอุปาลีมาติสสะไปบน เหตุว่าเจ้าสมณพราหมณ์ตังหลายนั้นแควนยิ่งกว่าคนคฤหัสถ์ตังหลาย โดยคุณคือศีลนั้นแล เอสา ติสสะมาสมาญา ไสยะมาลา มะมัตโต กุเลหิ ปัณฑิโต สารัง สัมปันโน วานิตะ วาตะมุตติ อัฏฐะทันโท ตาทิโส ละภะเต เต สุขัง ดูราลูกกหปติ คนคฤหัสถ์ผู้มักปฏิบัตินั้นก็ไหว้นบคบยำ กระทำปู๋จาติสสะตังหก โดยพระดั่งพระตถาคตเตสนามานี้ บ่อาจว่าอยู่ในฆราวาสเลี้ยงลูกและเมีย ในคกุลคฤหัสถ์ผู้มีปัญญาอันฉลาด ในเหตุอันไหว้ติสสะตังหกนั้น อันประกอบโดยศีลและธรรม ก็เป๋นปุคคละผู้ล้ำยิ่ง โดยปัญญาอนาถาอันเลิศแลสุขุมาน เป๋นดั่งกล่าวถ้อยกำปาลัง ดั่งกองดีใจ๋มีไมตรีเป๋นอันเป๋นนั้นมี พญาอันจะแก้เป๋นแต่แก้ยังเตสนาปัญหาอันนั้น เหตุไหว้ติสสะนี้ และตาตาวติอันอ่อนน้อมและอุทโธ อันปราศจากมานะกระด้างแข็ง ตาติเยา คฤหัสถ์ผู้หันมาปานดั่งอั้น ก็ย่อมได้เถิงสุขในจาตินี้และจาติหน้า อุปาทานโต อนะอรโย ดูราลูกคหบดี คฤหัสถ์ผู้ใดประกอบด้วยเปียรใจ๋สาในใจ๋ บ่คร้านด้วยตนสักอัน บ่ห่อนหวั่นไหวหากลากลากา ในเมื่ออุปัทวะเกิดมีมาดั่งอั้นก็ดี คฤหัสถ์ผู้นั้น ปีติเลี้ยงจีวิตบ่ขาด โดยสมถะอันกระทำก๋านใจ๊ใจ๊ เมธาวินีปัญญาอันเกิดมาโดยเหตุ โดยมีปัญญาอันฮู้เหตุใจ๊เหตุนั้นกู้อันแล ตาติโย ตาติโส คนคฤหัสถ์ผู้หันมาปานดั่งอั้น ก็ย่อมได้ยังอยัสสะปริวาร หรือสาประกอบได้โดยคุณแล สิงคาลโก มิตรเลโย นโร อันว่าคนผู้ใดย่อมกระทำสังคหะแก่มิตรสหายแห่งตนดั่งอั้น ดั่งกำอันใด อันมิตรสหายตนว่าดั่งอั้น จึงหื้อของคือว่าผ้าปกหัวแก่สหาย สูจุ่งเอาหื้อผ้านุ่งผ้าสบายแก่สหายกู สูจุ่งหื้อของรางวัลแก่คนตังหลาย ผู้มาต๋ามสหายกูว่าอั้น คฤหัสถ์ผู้นั้นก็ย่อมมาระนึกเถิงยังกำสหายหากกล่าวแล้วนั้น และย่อมกระทำตอบหื้อ เต้าบ่อั้นก็หื้อยิ่งกว่านั้น อันสหายหื้อแล้วแก่นั้นแล แก่สหายผู้อันจักมาสู่เฮือนแห่งตนเหล่านั้นแล เหล่านั้นก็ดี คือว่าฮู้กำสหายหากกล่าวนั้น พระปิญจาประก๋านนึ่งเล่า สหายมาสู่เฮือนแห่งตนโดยอันคะนิงใจ๋ว่าดังนี้ กูจักเอาวัตถุสิ่งนึ่งเล่า ว่าอั้น แม่นว่ามาเถิงเฮือนแล้ว บ่อาจถามเอาได้ เหตุละอายคฤหัสถ์ผู้ใด และมาอาจฮู้จักอธิบายอันมักแห่งสหายต๋น บ่ถามบ่ได้ เหตุละอายสหายมาโดยประโยชนะอันใดแล้ว ประโยชนะอันนั้นคฤหัสถ์ผู้นั้น จื้อว่าอธิบายมักว่าสหายแห่งต๋น และเยนะ เยนะวา ผนะ ประก๋านนึ่ง วัตถุอันใดแห่งสหายบ่ปอโดยเข้าของอันใด คฤหัสถ์ผู้ใดเล็งดูเข้าของอันนั้นแล และหื้อแก่สหายต๋น ดังอั้นคฤหัสถ์ผู้นั้นก็จื้อว่าฮู้อธิบายอันมักแห่งสหายต๋น เนสวินะ เนนะตา คฤหัสถ์ผู้ใดย่อมสำแดงยังอันเป๋นประโยชนะเป๋นคุณแก่มิตรสหายต๋น ย่อมสำแดงเหตุอุญาอุบายอันหื้อเถิงสุขมีประก๋านต่างๆ สั่งสอนสหายต๋นอยู่ใจ๋ใจ๋ หื้อได้เถิงสุขเหตุปัญญา และคฤหัสถ์ผู้อันมานั้นปานดังอั้นก็เตียรย่อมได้ยัสสะลือซาปรากฏในเมืองฟ้า ตานัญจะ วิญาณุญจะ อัฏฐจาริยา อิทาสมานัตตา วัฏฏะเมนะ สุตัฏฐา ยะถาระหัง เอเตโข สังคหะโลเก รัฏฐาสานิ วายายะโต ดูราลูกคหบดี คนคฤหัสถ์ผู้ใดอันอยู่ในฆราวาสนั้น ปรารถนาอันหื้อแล้วและนา กระตำหื้อเป๋นตี้ฮักแก่คนตังหลายดังอั้น เปิงสังคหะแก่คนตังหลายอันโดยวัตถุสี่ประก๋าน คือว่าเข้าของเงินคำอันเป๋นของอันเปิงใจ๊แก่ต้านผู้อื่นใฝ่ใค่ได้นั้น และคนตังหลายผู้เป๋นสหาย อันปรารถนาเอาเข้าของอันนั้นก็ดี ก็เตียรย่อมกล่าวถ้อยกำอันควรจ๋ำเริญใจ๋แก่คนตังหลาย ผู้อันเป๋นสหายก็ดี อันกระตำหื้อเป๋นประโยชนะเป๋นคุณแก่คนตังหลาย ผู้เป๋นสหายอันนึ่งก็ดี คือว่ากระตำหื้อเสมอโดยต๋น มีต๋นว่านั่งอาสนะร่วมกั๋นก็ดี สังคหวัตถุอันนี้ก็หากหื้อคนตังหลายนั้นเข้าไปสู่ไปหากั๋น หื้อเอาเป๋นตี้ฮักกั๋นโดยกั๋น และอุปมาเป๋นดั่งสะเปา เป๋นดั่งเปารสนั้นแลแต๊แล ในเมื่อเปาบ่มีรสก็บ่อาจไปได้ คันว่าเปารสจึงจะไปได้ อันนั้นก็นี้ก็มีโดยประก๋านสันใด ในเมื่อสังคหวัตถุห้าประก๋านนี้ ดังอั้นคนหญิงจายตังหลายจึงเข้าไปสู่ไปหากั๋น เอากั๋นเป๋นมิตรเป๋นสหายกั๋น ก็โดยประก๋านดังอั้นแล เอเต สังคหานุสุ ดูราลูกคหบดี สังคหะสี่จ๋ำปวกนี้แล ตี้มีในโลกแต๊ และป้อแม่ก็บ่ควรได้กั๋นนา อันเขาโลอันคบยำปู๋จาโดยใจ๋ และปู๋จาโดยเข้าของวัตถุแห่งผู้เป๋นลูกนั้น และแม่นว่าครูบาอาจาริยา ก็บ่ควรได้อันคบยำปู๋จาวัตถุ เหตุว่าลูกศิษย์นั้นอธิบายว่าพระพุทธเจ้าว่าสันนี้ ตี้ว่าแม่นกำสังคหวัตถุห้าสี่จ๋ำปวกแก่ลูกดังอั้น อธิบายว่าลูกดังอั้น ป้อและแม่ก็บ่เปิงได้คบยำ อันปู๋จาโดยใจ๋โดยวัตถุแก่ลูกแห่งต๋นสักอัน และป้อและแม่กระตำสังคหวัตถุแก่ลูกตังหลาย ก็จึงคบยำจึงกระตำปู๋จา แก่ป้อและแม่นั้นใจ๋ๆ สิ่งนี้ต๋นว่าครูบาอาจาริยะพีและบ่กระตำสังคหวัตถุแก่ลูกและศิษย์ดังอั้น ครูบาอาจาริยะก็บ่เปิงใจ๋อันครบยำอันปู๋จาแก่ลูกศิษย์ครูบาอาจาริยะนั้น และยังกระตำกุณสังคหะแก่ลูกศิษย์ ลูกศิษย์ก็จึงครบยำกระตำปู๋จาแก่ครูบาอาจ๋ารย์นั้นแล นะ สมาจะสังคหา เอเตวะ เน ขันติ ปัณฑิตา ตัสมา มะหะตัง ปะโป ธิ ดูราลูกคหบดี คฤหัสถ์ผู้มีปัญญาพิจารณาด้วยดี เปิงหื้อสังคหวัตถุสี่จ๋ำพวกนี้ เหตุใดดังอั้น คฤหัสถ์ผู้มีปัญญาอันบำเพ็งยังสังคหวัตถุสี่อันนี้บ่ขาด บ่อาจได้เถิงยังยศสัมปติอันมาก อันคนและเตวดาสรรเสริญยกยอทุกเมื่อแต๊ แต๊จริงแล คฤหัสถ์ผู้ใดอยู่ในฆราวาสปราศจากความตระหนี่ ย่อมสังคหะแก่มิตรสหายผู้ดีโดยวัตถุสี่ประก๋านบ่ขาด คฤหัสถ์ผู้นั้นบ่อาจเปื้อว่าจักได้สมบัติอันมาก เหตุว่าปราศจากความตระหนี่ มีใจ๋อันกว้างขวาง เฮาเปิงฮู้มาต๋ามกัมภีร์เอกสันนิบาตในจาตกะก๋ำเนิด เมื่อโพธิสัตว์เจ้าเฮาได้เกิดเป๋นอามาตย์พญาสอนราชบุตรผู้เป๋นน้อง สอยบ่หื้อถอยจากยศสัมปติ โดยอันได้บำเพ็งสังคหวัตถุสี่อันนี้แล ดังได้ยินมายังมีในกาละเมื่อก่อน เมื่อข้ามล่วงป๊นไปแล้ว เมื่อพญาพรหมทัตเสวยยังราชสัมปติในเวียงปาราณสี มีลูกจายได้ 500 คน ผู้ปี้อ้ายนั้นจื้อว่าอุโปสันทกุมาร ผู้น้องจื้อว่าสังวรากุทะดารณกุมาร และพญาก็ปงหื้อลูกสองลูกต๋นหื้อแก่อามาตย์สั่งสอนจุคน อามาตย์ผู้สอนลูกพญาแล คนผางนั้นโพธิสัตว์เจ้าได้เป๋นอาจ๋ารย์สั่งสอนศาสตราศิลป์ 10 ประก๋านแก่เจ้าสังวรณกุมารผู้เป๋นน้องซอยนั้นแล ในเมื่อราชบุตรและเรียนศาสตราศิลป์เสี้ยงบัวละมวลแล้ว พญาต๋นป้อก็หื้อจนะบทบาลตังหลายแก่ลูกแห่งต๋นแล้วก็ส่งหื้อไปอยู่จนะบทตี้แคว้นไก๋ และส่วนว่าเจ้าสังวรณกุมารผู้เป๋นน้องซอยนั้น กันว่าบัวละมวลแล้วก็จึงถามโพธิสัตว์เจ้า ผู้เป๋นอามาตย์สั่งสอนต๋นว่า ดูราอาจ๋ารย์ ป้อเฮาก็ว่าหื้อไปอยู่จนะบทตี้ไก๋ ว่าอั้น เฮาก็ยังควรไปดีหรือว่าบ่ควรไปนั้นจะหรือ โพธิสัตว์เจ้าจึงกล่าวว่าดังนี้ ดูราเจ้าราชบุตร พญาเจ้าปี้ว่าจักหื้อเจ้าพระครูไปอยู่จนะบทตี้ไก๋ และเจ้าจุ่งไปไหว้สาพญาว่า ข้าแด่มหาราชเจ้า ผู้ข้าเป๋นน้องซอยยังน้อยยังหนุ่มน้อยดีหลี ในเมื่อข้าแลไป ผู้จะใจ๊สอยมหาราชเจ้าก็จักเป่าเสีย และข้าก็ขออยู่ใก้พระบาทมหาราชเจ้า หื้อเจ้าครูอยู่ก่อน ว่าอั้นเต๊อะ ในกาละนั้นยังมีในวันนึ่ง พญาต๋นป้อกล่าวเซิ่งสังวรกุมารว่า ดูราเจ้าสังวรกุมาร ป้อจักหื้อเจ้าไปอยู่จนะบทตี้ไก๋จะแล ว่าอั้น เจ้าสังวรกุมารกล่าวว่า ข้าแห่งมหาราชเจ้า ผู้ข้าก็ขออยู่ตี้ใก้ต๋นแห่งมหาราชเจ้าแล ว่าอั้น พระป้อพระพญาต๋นป้อสั่งหื้อลูกต๋นอยู่แต๊ใจ้ใจ้ ตั้งแลแต่นั้นเจ้าสังวรกุมารอยู่ตี้ใก้พระบาทแห่งต๋น พญาแล้วย่อมแสงถามโพธิสัตว์เจ้า และผู้เป๋นอาจ๋ารย์นั้นทุกอัน โพธิสัตว์เจ้าจักมักใค่หื้อคนตังหลาย มามีต้นว่าเสนาและอามาตย์ยินดีกับโดยเจ้าสังวรากุมาร โดยสังคหวัตถุห้าสี่อันแล้ว จึงจักหื้อเจ้าสังวรากุมารขอเอาสวนอุยานส่วนนึ่ง ซึ่งพญาต๋นป้อก็หื้อสวนอุยานแก่ลูกต๋นนั้นแล ส่วนสังวรกุมาร กันว่าได้สวนอุยานแล้วก็สังคหะหื้อคนตังหลายผู้เป๋นดีในเวียง โดยดอกไม้นาลูกไม้ผู้อื่นอันมีในสวนพระอุยานนั้นบ่ขาดสายปาลุน แต่นั้นโพธิสัตว์เจ้าหื้อสังวรกุมารอันขออนุญาตเซิ่งพญา เปื้อจะหื้อเขาสรรเสริญสวนแก่คนตังหลายอันอยู่ในเวียงนั้นทุกคนเล่า เจ้าสังวรกุมาร กระทำต๋ามกำสอนแห่งอาจ๋ารย์ก็บ่ถอยเสียจากเข้าของและมีเงิน ปันเป๋นของรางวัลแม้นแก่คนผู้อันเป๋นข้าบ่าวตังหลาย และแก่นายม้าผู้หมู่ลิโปน สกุลเสนาโยธาตังหลาย เตียมย่อมหื้อเขาได้กิ๋นข้าวและมีเงินตองของรางวัลทุกเมื่อบ่ขาด เจ้าสังวรกุมารต๋นนั้นเตียมย่อมหื้อของฝากและอยู่แก่คนตังหลายอันมาแต่ชนบทตี้ขอกบ้านนอกนิคม มาถือเกาะเกิน แห่งป้อก๊าตังหลายสักคน เจ้าสังวรกุมารก็ตั้งอยู่ในกำสอนแห่งโพธิสัตว์เจ้าจุอัน สังคหะแก่คนตังหลายในเวียงตังมวลทุกคน โดยหื้อของฝากผูกไมตรีหื้อเขายินดีทุกคน เจ้าสังวรกุมาร ก็จึงได้เป๋นตี้ฮักจ๋ำเริญใจ๋แก่คนตังหลาย โดยอันบำเพ็งสังคหวัตถุสี่อันไปลุน แต่นั้นเมื่อพญาต๋นป้อจุติ เสนาอามาตย์จึงถามว่าดังนี้ ข้าแห่งมหาราชะเป๋นเจ้า เมื่อมหาราชะเจ้าต๋นเป๋นใหญ่ในไปสู่ปรโลกไปหน้าแล้ว ผู้ข้าตังหลายจักหื้อเสวตฉัตรแก่ลูกมหาราชะเจ้าต๋นใดควรนั้นจา พญากล่าวว่า ดูราอามาตย์ตังหลาย ลูกพระองค์เฮาตังปวงก็ควรแก่เสวตฉัตร เจียงจุต๋นจุคนด้วยดีมีแต๊ และลูกเฮาต๋นใดได้แควนเอาใจ๋ เปิงใจ๋แห่งสูต้านตังหลาย ก็จุ่งหื้อเสวตฉัตรแก่ลูกเฮาต๋นนั้นเต๊อะควรจะแล ว่าอั้น ในเมื่อพญาจุลา กูจุติไปแล้ว เสนาอามาตย์ตังหลายเลิกซากส่งสักการพญาเสียแล้ว จึงจุมนุมในวันถ้วนหก และเจียรจากั๋นว่า พญาเจ้าแห่งเฮายังสั่งไว้ว่า ลูกเฮาผู้ใด และยังเอาใจ๋แห่งต้านตังหลาย ดังอั้นต้านตังหลายจุ่งหื้อเสวตฉัตรแก่ลูกเฮาผู้นั้นเต๊อะ ว่าอั้น ส่วนเจ้าสังวรณกุมหากษัตริย์กุมารนี้ก็ยังเอาใจ๋เฮาทุกคนดีหลี ว่าอั้น สันนี้แล้วเขาก็จึงหื้อเสวตฉัตรแก่ประดับโดยดอกไม้คำแก่เจ้าสังวรณกุมาร ก็อภิเษกหื้อเป๋นพญาวันนั้น ส่วนว่าพญาสังวรณมหากษัตริย์ต๋นใหญ่นั้นก็ตั้งอยู่ในกำสอนแห่งโพธิสัตว์เจ้า ก็เสวยสัมปัตติเป๋นพญาโดยชอบตรัสราชธรรม 10 ประก๋าน กันว่าจุติต๋ายข้างกาจากสถภาวะอันเป๋นพญา ก็ได้ไปเกิดในเมืองฟ้าวันนั้น พญาสังวรณ มหาราชาวันนั้น คือหาได้ภิกขุต๋นบ่ละความเปียรเสีย อันพระพุทธเจ้าหากสั่งสอน ใจ๊ใจ๋ลวดได้เถิงโส ดาปัตติผละ ในกาละบัดนี้ เจ้าอุโปทะกุมารต๋นเป๋นปี้อ้ายวันนั้น คือมหาสารีบุตรเถรในกาละบัดนี้ และราชบุตรต๋นผู้อื่นจื้อคือกว่านั้น คือว่า มหาเถรตังหลาย ผู้อันเป๋นประธานแก่สังฆาตังหลายในกาละบัดนี้ แม่นว่าราชาบริษัทตังหลายผู้อื่นก่อนนั้น ก็คือพุทธบริษัทสี่จ๋ำปวก บัดนี้อามาตย์ผู้ฉลาดสอนยังราชบุตรผู้น้องซ้อย บ่หื้อถอยจากราชสัมปัตติบัดนั้น คือต๋นสัพพัญญูต๋นเป๋นครูสั่งสอนยังคนคฤหัสถ์หื้อบำเพ็ญสังคหวัตถุสี่ประก๋าน ใจ๊ใจ๋บ่ขาด บ่หื้อถอยจากสุขสามประก๋านในกาละบัดนี้ และในจาตกะอันนี้ พระพุทธเจ้าได้สำแดงปุคคละปฏิบัติได้สังคหะตังสี่แก่คนตังหลาย และอาจหื้อยังยศสัมปัตติอันเป๋นท้าวพญามีสันใด ในสิงคลสูตรนี้ พระพุทธเจ้าได้สำแดงสังคหวัตถุตังสี่ไว้เป๋นวินัยสั่งสอนคฤหัสถ์และนักบวชตังหลาย ผู้มีศรัทธาหลิ่งน้อมในศาสนา ก็มีโดยประก๋านดังกล่าวมานี้แล เหตุดังอั้น พระพุทธเจ้าจึงเตสนาแก่ลูกคหบดีว่า คฤหัสถ์ผู้มีศรัทธาปัญญายังบำเพ็ญสังคหวัตถุสี่ประก๋านนี้ใจ๊ใจ๋ เปียรย่อมได้ยศสัมปัตติในเมืองฟ้าและเมืองคน โดยนัยยะพระตถาคตเตสนามานี้แล อิตะภะคะวา อิติภะคะวา ญาติสา อาคาติสา นะมาติตปาติ อิมาตาสันติจาสา ยะตวังวจานังกะโรสิ อิติ อิมานิ ทิสานิ สหะนาติตะโย ตัสสันตุสังฆากัสสะ หะปะปัญญัตถาวะเตสะนะเตนัง นังมัทธกัง เปตวาราชาปัณฑิตา ยะปาวิสี พระพุทธเจ้ากัณฑ์ว่าเตสนาสมาทละเป๋นคาถาแล้ว ก็สำแดงอัตถะว่าดังนี้ ดูราลูกคหบดี ป้อแห่งต้านอาศัยเซิ่งติสสะตังหลายฝูงนี้ กว่ากล่าวกำสั่งสอนแก่ต้านว่าดังนี้ ดูราเจ้าลูกฮักแก่ป้อ ในเมื่อพวกข้าผู้ข้าป้อเป๋นป้อต๋าหากต๋ายไปแล้ว เจ้าจงไหว้ติสสะตังหกนั้นแล คือว่าป้อและแม่เป๋นต้น บ่ใจ้ติสสะเป๋นต้นว่า โหนวันออกอันโลกหากสมมุติไว้ ตี้เจ้าจักกระตำต๋ามกำแห่งป้อ เจ้าจงไหว้นบคมยำปู๋จาติสสะตังหลายฝูงนั้นเต๊อะ พระพุทธเจ้าตั้งอยู่ในปุจฉา อันจักถามลูกคหบดีผู้จื้อว่าสิงคละนะกะนั้น ก็เตสนาธรรมเป๋นวินัยแห่งคฤหัสถ์หื้อเป๋นยอดตี้แล้ว เป๋นพระเป๋นเจ้าก็เข้าไปสู่ในเวียงราชคฤหะ เปื้อปิณฑบาต สิงคโล หะโก ปิสระเถร ทิฏฐา จริยา ราติ สังโฆ ทิฏฐานัง พุทธสาสเน กาลีนาเต ปุญญกัมมานา รัญญะ อโหสิ ส่วนอันว่าลูกคหบดีผู้จื้อว่าสิงคละกะนั้นก็ตั้งอยู่ในติสรณะ คือว่าเถิงยังพระพุทธเจ้า พระธรรมเจ้า และพระสังฆะอันเป๋นตี้เปิ้ง ก็เรียรายเข้าของตังหลายได้ 90 โกฏิ อันเป๋นปัจจยะในศาสนาพระพุทธเจ้าแล้ว กระตำบุญ กำเป๋นต้นว่าหื้อตาน รักษาศีลภาวนา กันว่าจุติกากาศแล้วก็ได้เมือเกิดในสวรรค์เทวโลกก็มีวันนั้น เหตุดังอั้น สังกิปปิกาอาจ๋ารย์เจ้าตังหลาย เป๋นต้นว่ามหากัสสปะเถรเจ้า มหานันทะเถรเจ้า จึงกล่าวว่าดังนี้ เอวังวุตเตปิสังกะโล ลาโก กหาปติบุตโต ภะคะวันตัง เอตะตะโว อะภิกันตัง ภันเต สะมะยะวัน ภันเต นิจันกี กะจิตัง อุณัง ไจยัง ในเมื่อสูตรอันจื้อว่าสิงคลาโกวาทะอันพระพุทธเจ้าเตสนาแล้วดังนี้ ลูกคหบดีผู้จื้อว่าสิงคลาหกะ ก็กล่าวยังกำอันนั้น ซึ่งพระพุทธเจ้าว่าดังนี้ ภันเต ภะคะวา ข้าแห่งพระพุทธเจ้า ธรรมเตสนาแห่งพระพุทธเจ้านี้แลดีงามนักแล หื้อบังเกิดประสาทะศรัทธาแห่งข้าแต่แก่ข้าแต๊โดยดี ดีหลี ข้าแห่งพระพุทธเจ้า จายผู้นึ่งมาหงายไว้ยังภาชนะอันคว่ำไว้ และอุปมาสันนี้บ่มีดังอั้น จายผู้นึ่งไขยังตี้กังบังไว้โดยสิ่งมีต้นว่าฝาหับ และอุปมานั้นสันใด บ่มีดังอั้น จายผู้นึ่งบอกยังหนตางแก่ปุคคละผู้หลงหนตาง แก่ปุคคละผู้หลงหนตางเสี้ยง 7 วัน และอุปมาสันใด บ่มีดังอั้น เป๋นดังจายผู้นึ่งถือประทีปส่องแจ้ง ในตี้มืดมีองค์สี่ประก๋าน คือว่าวันเดือนดาวและจตุตาตังสี่ ยามปอเตี้ยงคืน และอันนั้นว่าอั้น และกันว่าบดมืดฟ้าโพในป่าใหญ่นะ ป่าใหญ่ อุปมาสันใด คนผู้มีต๋าหันรูปหันลมตังหลาย อุปมาสันใด ยังธรรมเตสนาอันพระพุทธเจ้าจักสำแดงโดยประก๋านต่างๆ มากนัก ก็อุปมาดังอั้นแล ตี้แต๊อธิบายสิงคลากะว่าดังนี้ ข้าแห่งพระพุทธเจ้าเมื่อก่อนผู้ข้า คว่ำหน้าสู่อบายไปต่ำเดียอยู่ดีหลี บัดนี้พระพุทธเจ้าหงายหน้าแห่งผู้ข้า หื้อเมือสู่เมืองฟ้าเป๋นดั่งจาย และปมาหงายภาชนะอันนั้น และประก๋านนึ่งเล่า เมื่อก่อนข้า เป๋นดั่งนรกลางปกไว้ และยังมีมิจฉาทิฏฐิดีหลี พระพุทธเจ้าไขเสียยังมิจฉาทิฏฐิแห่งข้า เป๋นดั่งจายผู้นึ่งมาไขตี้อันกังบังแวดด้วยสิ่งอันมีต้นว่าฝาปิดไว้นั้นแล ประก๋านนึ่งเล่า เมื่อก่อนผู้ข้าเป๋นอันบ่ฮู้บุญและบ่ฮู้หนตางอันไปสู่สุคติอันดี มีต้นว่าเมืองฟ้าและนิพพาน พระพุทธเจ้าเตสนาสำแดงยังกุศลมูลกรรม แก่ข้าเป๋นดั่งจายผู้บอกกล่าวหนตางแก่ปุคคละผู้หลงตางนั้น และอันนึ่งใจ๋แห่งข้าอันมืด โดยอวิชชาและมิจฉาทิฏฐิ บัดนี้พระพุทธเจ้ามาถือประทีปส่องหื้อแจ้งโดยธรรมเตสนา เป๋นดั่งจายมาส่องตี้มืดหื้อแจ้งนั้นแล ข้าแห่งพระพุทธเจ้า บัดนี้ผู้ข้าก็กึ๊ดเถิงยังพระพุทธเจ้าว่าเป๋นตี้เปิ้งแก่ข้า ก็เถิงยังธรรมแห่งกูเจ้ากูว่าอันนั้นเป๋นตี้เปิ้ง และในกาละบัดนี้ข้าก็เถิงยังเจ้าภิกขุสังฆะว่าเป๋นตี้เปิ้งในกาละบัดนี้ และพระพุทธเจ้าจงฮู้ยังข้าอันประกอบด้วยจีวิตอันเถิงติส รณะว่าอั้นแล้ว อันเป๋นอุปาสกาในแก้วตังสาม แลแต่วันนี้ไปเป๋นต้นเต๊อะ อิมาสมิง จะนะสุตเต ยัง กินิหิติ กาตะปัง กัมมะปะตัง นัตถิ อวาจโน นามะสัง สุขันโต ตัสมา สุตวา อนุปาทิสังเต ปะฏิสันธามานา วา คาวาติ เยวะ คาสิกาสัง กังคาลนา ปะริหานิติ กิจจะสิ่งอันใด ก๋านอันคนคฤหัสถ์ญิงจายตังหลาย ก๋านต๋ามหื้อวุฒิจ๋ำเริญสัสสะดี มีจักมีสันใด กิจก๋านตังหลายฝูงนั้น พระพุทธเจ้าก็บ่ได้กล่าวไว้ในสิงคาลสูตรนี้บ่มีแล หากได้กล่าวไว้จุอัน เหตุนั้นแล สูตรอันนี้จื้อว่าสิงคาลกะ นี้จื้อว่าหิกิหิวินัย อันสั่งสอนใจ๋แห่งต๋น และสั่งสอน สอนปากสอนใจ๋แห่งคนคฤหัสถ์ญิงจายตังหลาย และเหตุดังอั้น คฤหัสถ์ผู้ใดได้สดับรับฟังยังสิงคาลสูตรอันนี้ตั้งแต่ต้นเถิงตี้แล้ว กระทำปฏิบัติไปต๋ามกำสอนของพระพุทธเจ้าสอนไว้ในสิงคาลสูตรอันนี้ ดังอั้นคนคฤหัสถ์ผู้นั้นก็บ่ห่อนว่าถอยจากสัมปัตติอันดี เตียรย่อมจ๋ำเริญโดยสุคติสัมปัตติในโลกนี้โลกไปหน้า เตี้ยงแต๊บ่คลาดบ่คลาด ตราบต่อเต้าเถิงอมตะมหานิพพาน บ่อยากจะแล สิงคาลวัตตสุตตัง นิฏฐิตัง กิริยากล่าวยังสิงคาลวัตตสูตรก็บังคมสมเร็จเสด็จ